హాయ్ అండి. వెల్కమ్ బ్యాక్ అవర్ ఛానల్. ఇప్పుడు శీతాకాలం కాబట్టి చిన్నపిల్లలకు బాగా జలుబు చేస్తుంది. దానికోసం హాస్పిటల్ వెళ్ళే అవసరం లేకుండా ఇంట్లో ఉన్న వాటితో ఒకసారి ఇలా ప్రయత్నించండి. తప్పకుండా జలుబు తక్కువ అవుతుంది. స్టవ్ వెలిగించి దానిపైన చిన్న ప్లేట్ని పెట్టుకొని కొద్దిగా కొబ్బరి నూనెని వేసుకోండి. తర్వాత హారతి కర్పూరం బిళ్ళని వేయండి. వేసిన తర్వాత అది కరిగేంత వరకు కలుపుకోండి. స్టవ్ ఆఫ్ చేసి ఆయిల్ చల్లారేంత వరకు పక్కన పెట్టేసి ఆ ఆయిల్ని చేతిలోకి తీసుకొని పిల్లల ఛాతీ మీద కడుపు మీద బాగా రాయండి. ఇలా రాసిన తర్వాత పక్కన క్యాండిల్ని వెలిగించి పెట్టుకోండి. తమలపాకుల్ని తీసుకొని విక్స్ని బాగా రాయండి తమలపాకుల పైన. నేను చిన్న తమలపాకులు ఎందుకు తీసుకున్నానంటే నా దగ్గర అవే ఉన్నాయి కాబట్టి తీసుకున్నాను. మీరు కొత్తగా ట్రై చేస్తున్నట్టయితే కొంచెం పెద్ద తమలపాకులు తీసుకొని వాడండి. చాలా బాగా పనిచేస్తుంది. తొందరగా పిల్లలకు జలుబు తక్కువ అవుతుంది. మా పాపకు 2-3 రోజుల నుంచి ట్రై చేస్తున్నాను. ఆల్మోస్ట్ తగ్గిపోయింది. ఇది లాస్ట్ డే అనమాట. చాలా వరకు తగ్గిపోయింది. మీరు ఒకసారి మీ పిల్లలకు ట్రై చేయండి. రిజల్ట్ బాగా ఉంటుంది అనమాట. ఇలా క్యాండిల్ పైన దీన్ని కాలవాలన్నమాట. ఇలా కాల్చేసి విక్స్ పెట్టిన వైపు క్యాండిల్ మంట పైన కాలవండి. ఇలా చేసి పిల్లలకు తమలపాకుల్ని స్టమక్ పైన పెట్టాలి. రాత్రిపూట ఇలా చేస్తే మార్నింగ్ వరకు తక్కువ అవుతుంది. వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.